흔히 우리끼리 하는 얘기 그런 게 있거든요. 약간 네. 목이 약간 짧으시고 네. 두꺼우신 분들이 맞습니다. 코를 곤다 네, 그런 맞습니다. 경향이 있는데 네. 목이 짧거나 비만하신 경우는 굉장히 유병률이 굉장히 높습니다. 예. 밀접한 관련이 있다고 그렇죠. 말씀드릴 그래서 수 있습니다. 저런 분들이 이제 먼저 오시면 옛날에는 살부터 좀 빼시라고 얘기를 했단 네, 말이죠. 네. 요즘도 그게 유효합니까? 네, 유효합니다. 어. 체중하고 밀접히 관련이 있어서 예. 체중은 비만한 경우는 이제 체중을 빼게 되면 예. 그 자체만으로도 상당히 좋아지는 효과가 있습니다. 그렇군요. 네. 같이 생활하는 가족들이 있으면 이제 뭐 당신 코 골아요 이렇게 얘기를 해주시겠죠. 네. 근데 요즘은 1인 가구들이 워낙 많습니다. 맞습니다. 네. 내가 코를 고는지 네. 내가 수면 무호흡이 있는지 없는지도 모른단 말이죠. 네. 이거 어떻게 눈치를 챌 수 있는 증상들 그런 게 네. 뭐가 있을까요? 이제 주관적으로 이제 나타나는 증상들을 이제 보면 자고 일어나도 개운하지 않다든지, 개운하지 않다. 아침에는 머리가 좀 아프다든지, 머리가 아프다. 굉장히 낮에 졸린다든지, 음. 또는 이제 한동안 한 자리에 오래 앉아 있을 때 예. 굉장히 갑자기 자기도 모르게 졸음이 온다든지, 그다음에 이제 기억력이 좀 떨어진다든지, 예. 이런 것들이 이제 불안하다든지 이런 경우들이 이제 낮에 관련된 수면과 관련된 이렇게 수면 무호흡과 관련된 증상이라고 말씀을 드릴 수가 있을 것 같습니다. 요즘 홈쇼핑이나 인터넷 보면 네. 코골이 방지용 뭐뭐뭐 해서 파는 게 굉장히 많습니다. 네네. 뭐 입안에 이렇게 집어넣는 장치도 네. 봤고요. 네. 코에 붙이는 것도 봤습니다. 네네. 베개도 뭐 그런 이름이 붙은 게 네. 있는데 네. 이게 효과가 있는지가 네. 궁금해서요. 우선 베개부터 말씀을 드리면 예. 이제 베개의 주된 원리는 이제 기도를 열어주는 겁니다. 사실은. 기도를 열어준다. 네, 잠을 자는 자세도 사실은 코골이와 무호흡증에 굉장히 영향이 많습니다. 그래서 옆으로 주무시면 좀 덜하다고 네, 하더라고요. 맞습니다. 바로 누워 자는 것보다는 옆으로 돌아오면 이제 무호흡이나 코골이가 상당히 덜해집니다. 예. 그래서 그와 마찬가지로 베개도 기도를 넓혀주는 의미로 예. 이제 머리를 좀 들게 되면 턱이 약간 네, 들리는 턱이 약간 자세를 들리게 하는 되면 이제 기도가 훨씬 더 열리니까 아하. 이제 조금 더 나아진다는 이런 의미가 되겠습니다. 자, 기도 약간 열립니다. 네. 베개. 예, 또. 마찬가지로 이제 코에 부착하는 여러 가지 장치들도 코의 이제 통로를 예. 넓혀주는 이러한 의미가 되겠습니다. 구강 내에 착용하는 여러 가지 장치들도 예. 턱을 이렇게 앞으로 전방을 이동으로 시킴으로 인해서 네, 맞습니다. 그래서 혀의 뒤쪽에 있는 공간을 넓혀주는 의미가 있기 때문에 이제 환자들에 따라서는 이제 물론 효과가 없는 환자들도 있을 수 있지만 이제 효과가 있는 환자들도 충분히 있을 수 있습니다. 어느 정도 효과는 있다고 보셔야 됩니다. 어느 정도 효과는 있는데 이걸로 해결이 된다고 보기는 어렵다라는 네, 말씀이신 네, 거죠. 자, 네. 그럼 선생님 검사는 어떤 검사를 받으면 되나요? 네, 우선 이제 수면 무호흡증이나 코골이를 주소로 이제 병원에 내원하게 되면 예. 이제 환자의 이제 병력을 이제 청취를 하게 됩니다. 이제 주관적인 증상이 어떤 것들이 있고 어느 정도 심한지, 낮에 졸림이 어느 정도인지 이런 것들을 이제 보게 되고 이제 환자의 키, 몸무게, 그리고 목둘레, 네. 그리고 안면 골격에 이상이 있는지 없는지를 보는 이제 신체 진찰을 먼저 하게 됩니다. 예. 그 위에 이제 내시경을 통해서 예. 비강이나 구강 그리고 후두 쪽에 어떠한 폐쇄를 유발할 수 있는 어떠한 질환들이 있는지 확인을 하게 됩니다. 이 내시경은 위 내시경이 아니고 네. 코 안을 들여다보는 거죠. 네. 그다음에 이제 가장 중요한 이제 검사인 여러 가지 이제 잠을 자는 동안에 이제 뇌파 또는 안구의 움직임 그리고 호흡 기류의 이상 그리고 심전도 산소 포화도 이런 것들의 생체 신호들을 자면서 기록할 수 있는 수면 다운 검사를 하게 됩니다. 이 수면 다운 검사가 이전에 비보험이었지만 2018년 7월부터는 보험급여가 됐습니다. 그 이후에 이제 이러한 검사를 시행할 수 있는 병원들이 상당히 많이 늘어났습니다. 아, 그래요? 네, 대부분의 이제 2차 병원 또는 대학병원들은 이러한 대부분의 시설들을 갖추고 있습니다. 비용이 어느 정도 드는지 제가 여쭤봐도 되나요? 네, 이제 보험이 되기 전에는 이제 보통 한 70만 원 정도 했습니다. 그렇지만 이제 보험급여가 되고 난 이후에는 이제 환자의 부담금이 20%만 내면 되기 때문에 그러니까 10만 원대 정도 되는군요. 네, 맞습니다. 그죠? 10만 원대가 되겠습니다. 예.